హాయ్ ఫ్రెండ్స్. సో ఇప్పుడు నేను ఇవన్నీ వేసుకొని చేతులకి గ్లౌజ్ ఇవన్నీ వేసుకొని నేను మార్కెట్కి వెళ్తున్నాను. మార్కెట్కి వెళ్ళేసి కూరగాయలు అవన్నీ తీసుకొని వస్తాను. కూరగాయలు అవన్నీ తీసుకొని కూరగాయలు కొంచెం సామాన్ తీసుకొని వస్తాను. తీసుకొని వచ్చాక నేను మీకు కలుస్తాను మళ్ళీ. ఓకే ఫ్రెండ్స్, ఇంకా అక్కడ టైం ఉంటే తీస్తాను, తీసే వీలు ఉంటే తీస్తాను, లేదా లైన్ అవన్నీ ఉంటే దీనికి ఉండదు. ఓకేనా ఫ్రెండ్స్, నేను మార్కెట్కి వెళ్తున్నాను. మార్కెట్కి వెళ్ళేసి వచ్చి మళ్ళీ కలుస్తాను. వెళ్ళేసి వచ్చేసాను అండి. మార్కెట్కి వెళ్ళేసి వచ్చేసాను. సామాన్లు తీసుకొచ్చేసాను. ఫస్ట్ కూరగాయలు తీసుకొచ్చాను. కూరగాయలన్నీ ఫస్ట్ నేను బాత్రూంలోకి వెళ్ళేసి నేను ఫస్ట్ స్నానం చేసుకుంటే రాగానే ఫస్ట్ అన్నీ అక్కడ పెట్టేసుకొని స్నానం చేసుకొని వచ్చాను. వచ్చేసి స్నానం చేసుకుని వచ్చాక ఇంకా మళ్ళీ మనం తెచ్చుకున్న కూరగాయలు అవన్నీ అన్నీ కడుగుతున్నాను. కడిగేసుకొని అన్నీ ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. అన్నీ తెచ్చినవన్నీ కడిగేసుకోవాలండి. మొత్తము కవర్లన్నీ తీసి పడేసేయాలి. కవర్లన్నీ తీసి కడిగేసి ఇది మొత్తం సామాన్లు కడుక్కున్నాక అది కూరగాయలు అవన్నీ కడిగాక ఆ కవర్స్ అన్నీ మొత్తం తీసేసి మొత్తం పడేసేయాలి. పడేసుకొని ఒక్కొక్క ఐటెం ఇలా కడుగుతున్నాను చూడండి. ఒక్కొక్క ఐటమ్స్ అన్నీ కడిగేసుకొని కవర్స్ కూడా తీసి పడేసేందుకు కవర్లో మనకి 4 hours ఉంటుందంట. కవర్కి జాగ్రత్తగా రావాలండి. అన్ని కొన్ని సంత్రాలు తీసుకొచ్చాను, నిమ్మకాయలు తీసుకొచ్చాను, దోసకాయలు, షిమ్లా మిర్చి, ఇంకా తోటకూర, పాలకూర లేకుండే సో తోటకూర, ములక్కాయ అవన్నీ తీసుకొచ్చాను. కూరగాయలను తీసుకొచ్చాను. టమాటాలు తీసుకుని వచ్చేసి అవన్నీ కడిగేసుకొని ఇంకా మొత్తం ఫ్రిడ్జ్లో పెట్టుకోవాలి. అన్నీ మొత్తం చూసుకుందాము. మొత్తం కడుక్కొని చూడండి. అన్నీ ఇలా బాక్స్లో వేసి పెట్టేశాను. మళ్ళీ సపరేట్ చేసి పెట్టాలి దానికి అవన్నీ. ఓకేనా. మళ్ళీ ఇంకా వచ్చేసి నేను వండలేదు. వండేసుకొని నేను మళ్ళీ మీకు చికెన్ తెచ్చాను. చికెన్ తీసుకొచ్చి ఇంకా చికెన్ కర్రీ చేయాలి. ప్రస్తుతంగా ఫస్ట్ ఇవన్నీ కడిగేసుకొని క్లీన్ చేసేసుకొని పెట్టేసుకున్నాను. చలో ఫ్రెండ్స్, ఇంకా చికెన్ వండడం స్టార్ట్ చేద్దాము. ఇంకా మనం చికెన్ వండుతూ మనము మాట్లాడుకుందాము.
సో మనకి ఆరెంజ్ అనేది దానిమ్మ కానీ బత్తాయి కానీ అవన్నీ తినాలని అంటే అవి తింటే ఇమ్యూనిటీ పెరుగుతుంది. మన లెమన్ జ్యూస్ తాగుతూ ఉండాలి. లెమన్ జ్యూస్ మన ఈ పీచు పదార్థం అని ఉంటుంది కదా ఎక్కువ మన ఆరెంజ్లలో, అంటే సంత్రాలు, బత్తాయిలో, పొమోగ్రానేట్లో, దానిమ్మ పండులో ఉంటుంది కాబట్టి అవన్నీ మనము ఇంకా జ్యూస్ తాగే కన్నా మనం డైరెక్ట్గా దాన్ని తినడం మనకి మంచిది. అది తింటూ ఉండాలి ఫ్రూట్స్ అన్నీ. సో నేను వచ్చేసి నాకు ఎక్కువ కనిపించలేదు నాకు అవి. ఇక్కడ వచ్చేసి నేను చికెన్ పాలక్ చేస్తున్నానండి. ఫస్ట్ ఆయిల్ పోసేసాను, దాంట్లో మసాలా అంటే దాల్చిన చెక్క, లవంగాలు వేసాను, ఉల్లిపాయ పేస్ట్ వేసాను. చూడండి, ఉల్లిపాయ పేస్ట్ చేసుకోవాలి, ఉల్లిపాయ టమాటా పేస్ట్ చేసుకొని పెట్టేసుకోవాలి. ఉల్లిపాయ పేస్ట్ వేసాక పచ్చిమిర్చి వేస్తున్నాను. అక్కడ 2 పచ్చిమిర్చిలు చీలికలు తీసుకొని వేసుకోవాలి, కట్ చేసుకొని. మా రేట్లను ఎంత మండిపోతున్నాయండి అసలు కూరగాయలది. చాలా రేట్లు అయిపోయినాయి అన్ని కూరగాయలు. అంటే మా దగ్గర సంత పెడతారు కదా, సో ఆ సంతకి వెళ్ళేసి, అంటే సంత అంటే ఇక్కడ మార్కెట్, అంటే మన ఈ గవర్నమెంట్ పెట్టిన అక్కడక్కడ మార్కెట్లని, ఆ మార్కెట్కి వెళ్ళేసి అక్కడ క్యూ ఉంది, లైన్ ఉండి ఇంకా అక్కడ కొంచెం డిస్టెన్స్ మెయింటైన్ చేసుకుంటూ ఉంది. సో కొంచెం సేఫ్గానే పోయేసి వచ్చాము. ఇక్కడ వచ్చేసి మళ్ళీ అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. అది పచ్చి వాసన పోయేంత వరకు వేపుకోవాలి. చికెన్ తెచ్చుకున్నాం కదా, చికెన్ కడుక్కున్నాక చికెన్ ఉప్పు పసుపు వేసి బాగా కడిగాక మళ్ళీ కాసేపు అది ఉడకనివ్వాలి. కొద్దిగా పొయ్యి మీద పెట్టాలి, ఉడకనివ్వాలి కొద్దిగా, ఒక 5 minutes అలా పొయ్యి మీద ఉంచాలి. తర్వాత ఇంకా మనం ఫస్ట్ చికెన్ కడిగాక మన చేతులు కూడా బాగా వాష్ చేసుకోవాలండి. హ్యాండ్ వాష్తోని బాగా వాష్ చేసుకోవాలి చికెన్ని, మన చేతుల్ని. ఇక వచ్చేసి పసుపు వేసాను. సారీ ఫ్రెండ్స్, చికెన్ని హ్యాండ్ వాష్ అన్నాను కాదు, మన చేతుల్ని హ్యాండ్ వాషర్తో వాష్ చేసుకోవాలి. ఇక వచ్చేసి టమాటాలు పేస్ట్ చేశాను, ఒక 4 టమాటాలు తీసుకొని పేస్ట్ చేశాను. దీంట్లో అన్ని పేస్ట్లు వేస్తున్నాను, మన చికెన్ తప్ప కానీ అన్ని పేస్ట్లు ఉంటాయి దీంట్లో. వెరైటీస్ అన్ని మనము చేయాలండి, ఊరికి ఒకటే రకంగా చేసి బోర్ కదా. నేను అక్కడ మార్కెట్కి వెళ్ళినప్పుడు మార్కెట్లో నేను తీద్దాం అనుకున్నాను, తీయనికి అవ్వలేదు అసలు. ఎందుకంటే అక్కడ పోలీసులు కూడా ఉండే. సో వాళ్ళందరూ తొందరగా 11 లోపు బంద్ చేయాలి మొత్తం, అంటే తొందరగా తీసేసుకొని పంపించేస్తున్నారు. అంత టైం లేదు అక్కడ. సో వీడియో దీనికి కాలేదు. అసలు నేను వెళ్ళే టైంకి అయితే ఇంకా సగం అయిపోయినాయి కూడా. సగం అయిపోతే సగం తీసుకొని వచ్చాను నేను, ఇంకా మిగిలిన తీసుకొని రావాల్సి వచ్చింది.
వాటిని బాగా ఉడికించుకోవాలి. మన పేస్ట్లని మన ఉల్లిపాయలు పచ్చిమిర్చి టమాటా పేస్ట్ వేసాం కదా, బాగా ఉడికించుకోవాలి. అది చికెన్ నేను ఉడికించుకున్నాను కదా, 5 minutes పొయ్యి మీద పెట్టాను కదా, సో అది తీసేసి వేస్తున్నాను. దాంట్లో వేసుకోవాలి టమాటా పేస్ట్లో. చికెన్ రేటు కూడా మళ్ళీ పెరిగిపోయిందండి. చికెన్ రేటు తక్కువ ఉండే, సో ఇక్కడ వచ్చేసి ఇప్పుడు 180 అయింది చికెన్ రేటు. ఇన్ని రోజులు వచ్చేసి 80, 70, 60, లాస్ట్ 60 ఉండే, ఇప్పుడు అమాంత పెరిగిపోయింది 180. ఉడకబెట్టుకున్న దాంట్లో కొద్దిగా వాటర్ ఉండే, దాంట్లో వేసాను. చికెన్ స్టాక్ అంటారు కదా, అది వేసుకున్నాను. దాంట్లో వేసుకొని బాగా ముక్కలకు పట్టేంత వరకు కొద్దిగా ఉడికించుకోవాలి. సన్నని మంట మీదనే ఉడికిస్తున్నాను అండి. చికెన్ మొత్తము సన్నని మంట మీదనే అవుతుంది, కొంచెం టైం పడుతుంది కానీ అవుతుంది. ఇక్కడ వచ్చేసి అది పక్కన పెట్టేసాను. ఇక్కడ వచ్చేసి పాలకు చికెన్ అన్నాం కదా, సో పాలకూర కడిగి వేస్తాను పొయ్యి మీద. దాంట్లో ఏం వేయలేదు, పాలకే వేసాను. పాలకూర కట్ చేసి వేసాను, క్లీన్ చేసుకొని కట్ చేసుకొని వేసుకున్నాను. ఈ పాలకూర వచ్చేసి నేను నిన్నే తీసుకున్నానండి. ఇది అంటే ముందు రోజు నేను ఇక్కడ ఇంటి ముందుకు వస్తే తీసుకున్నాను అది పాలకూర. సో ఆ పాలకు పచ్చిమిర్చి వేసాను, పక్కన ఆ కర్రీ కూడా కలుపుతున్నాను. సో ఇక్కడ వచ్చేసి పాలకులో పచ్చిమిర్చి, దీంట్లో కాజు వేసుకోవాలండి. ఒక 5-6 కాజు వేస్తున్నాను. మిరియాలు ఒక టీ స్పూన్ అని మిరియాలు. పాలకూరలనే వేస్తున్నాను. కాజు నేను మళ్ళీ వేసాను. అది వచ్చేసి జీలకర్ర వేసాను. 1 స్పూన్ జీలకర్ర వేసేసుకొని మొత్తం ఫ్రై చేసుకోవాలి. పాలకూరని బాగా ఉడకనివ్వాలి. పాలకూరనే మనకి ఇవన్నీ ఉడుకుతాయి. కొద్దిగా వాటర్ పోసేసి ఉడికించాను. ఇంకా బాగా ఉడికించుకోవాలండి. అది మెత్తయ్యేంత వరకు ఉడికించుకోవాలి పాలకూరని. చూడండి, బాగా ఉడికించుకోవాలి. తిప్పుతూ ఉడికించుకుంటే బాగా ఉడుకుతుంది అది మొత్తం అది పాలకూర.
అది ఉడికిపోయింది ఫ్రెండ్స్. అది పాలకూర ఉడికిపోయినాక దాన్ని మనం గ్రైండర్లో వేసుకొని గ్రైండ్ చేసుకోవాలి, మిక్సీ జార్లో వేసుకొని గ్రైండ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఇక్కడ వచ్చేసి ఇంకా ఇది పక్క మళ్ళీ మార్చాను ఇది కర్రీని. ఈ కర్రీ ఇక్కడ ఉడుకుతూ ఉంటుంది. సన్న మంట మీద చేసుకోమని చెప్పాను కదా, మనం మీడియం ఫ్లేమ్లో పెట్టి చేసుకుంటాం. మొత్తం లోలో పెట్టి చేసుకుంటున్నాను అది కర్రీ, ఎందుకంటే మాడిపోతుంటుంది ఆ ప్రాసెస్ అంతా అయ్యేంత వరకు. సో అది నేను ఇంకా మిక్సీ చేసుకోవడానికి మిక్సీ పడుతున్నాను, గ్రైండ్ చేస్తున్నాను. గ్రైండ్ చేసుకొని వస్తాం. ఇక్కడ వచ్చేసి నేను ఇంకేం మసాలాలు వేయలేదండి దాంట్లో మొత్తం. సో ఇప్పుడు వేసుకుందాము. ఇప్పుడు చికెన్ ఇంకా వేసాను, ఇంకా దాంట్లో ఇంకేం వేయలేదు. ఇప్పుడు వచ్చేసి ధనియా పౌడర్ వేస్తున్నాను. ధనియా పౌడర్ వచ్చేసి 1.5 టీ స్పూన్. గరం మసాలా వచ్చేసి చికెన్ మసాలా వచ్చేసి 2 టీ స్పూన్స్. కారం పొడి వచ్చేసి 1.5 టీ స్పూన్. ఎందుకంటే మిరియాలు వేసాం, పచ్చిమిర్చి వేసాం కాబట్టి 1.5 స్పూన్ వేసాను. సాల్ట్ వేస్తున్నాను, సాల్ట్ టు టేస్ట్ యాజ్ యూజువల్. చూడండి పేస్ట్ వేసేస్తున్నాను. ఇందాక మనం చేసుకున్నాం కదా పాలకూర పేస్ట్, అది వేసేసుకుంటున్నాను. వేసుకొని బాగా కలుపుకోవాలి. కలుపుకొని ఇంకొక 5 నిమిషాలు అలా ఉంచేసాలి, అదే మీడియం ఫ్లేమ్ మీదనే. కొద్దిగా వాటర్ వేసుకోవాలి. మనం అది జార్ కడుగుతాం కదా, ఆ వాటర్ వేసేసుకోవచ్చు. అన్నీ ఉడికినాయి కాబట్టి కొద్ది తొందరగా అయిపోతుంది. నేను సన్న మంట మీద ఉడికిస్తే ఏంటంటే బాగా ఉడుకుతుంది, ముక్కలకు బాగా పడుతుంది గ్రేవీ అనేది, మసాలా అనేది. కొత్తిమీర వేసుకోవాలి. చివరిలో కొంచెం కసూరి మెతి వేసేసుకోవాలి. ఇంకా కసూరి మెతిని నలిపి వేసేసుకోవాలి. ఇదే ఫ్రెండ్స్ అయిపోయింది మన పాలక్ చికెన్ కర్రీ. ఇదేనండి ఇవాళ వచ్చేసి మన మెన్యూ. రైస్, రసం, చికెన్.